హాయ్ ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. ఫ్రెండ్స్, ఈరోజు మీకు బాల్ వాల్ గురించి చెప్పబోతున్నాను. మన కళ్ళ ముందే అక్కడక్కడ కనిపించే ఈ బాల్ వాల్ ఎలా పనిచేస్తుంది, లోపల ఏమేమి భాగాలు ఉంటాయని మీకు ఎప్పుడైనా డౌట్ వచ్చిందా? ఫ్రెండ్స్, నాకైతే ఈ డౌట్ వచ్చింది. సో ఓపెన్ చేసి చూడాలనుకున్నాను. లోపల ఏముంటుంది, ఏ విధంగా పనిచేస్తుంది ఈ బాల్ వాల్వ్ అన్న దాని గురించి ఈ వీడియో చేస్తున్నాను. ఫ్రెండ్స్, మీరు కూడా ఈ వీడియోని చివరి వరకు చూడండి. ఒకవేళ ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. ఫ్రెండ్స్, మీరు చేసే కమెంట్ని బేస్ చేసుకొని నేనైతే వీడియోస్ చేయబోతున్నాను. ఓకేనా ఫ్రెండ్స్? ఇప్పుడు ఇక్కడ మీకు కనిపిస్తున్న బాల్ వాల్ 2 డిఫరెంట్ టైప్ ఆఫ్ బాల్ వాల్స్ ఉన్నాయి. ఈ డిఫరెన్స్ ఏంటని మీకు తర్వాత చెప్తాను. ఫస్ట్ ఈ బాల్ వాల్ మనం ఓపెన్ చేసేసుకుందాము. ఓకేనా? ఇక్కడ హెడ్ బోల్ట్ ఉంది కదా, నట్ ఉంది కదా, ఈ నట్ నిప్పేస్తాను. ఓకే, దీన్ని హ్యాండిల్ అంటాం, లేకపోతే లివర్ అంటాం. ఓకేనా ఫ్రెండ్స్? ఇక్కడ మీరు చూసుకుంటే దీన్ని స్టెమ్ అంటాం అన్నమాట. ఇక్కడ ఒక కనెక్టర్ ఇచ్చాడు. ఇక్కడ చూసుకుంటే ఒక బాల్ ఉంది. ఓకే, ఈ బాల్ని ఇటు సైడ్ నుంచి పుష్ చేయాలన్నమాట. ఈ సైడ్ నుంచి పుష్ చేస్తే ఇలా బయటకు వస్తుంది. ఓకేనా? ఆ తర్వాత ఇది ఉంది కదా, స్టెమ్ని ఇలా కిందికి పుష్ చేస్తే స్టెమ్ కూడా బయటకు వచ్చేస్తుంది. లోపల వైట్ కలర్ ఉంది కదా, సేమ్ యాజ్ ఇట్ ఈస్ ఇక్కడ కూడా అదే వైట్ కలర్ ఉంది. అదేంటని మీకు తర్వాత చెప్తాను. ఓకేనా ఫ్రెండ్స్? ఇందులో ఉన్న భాగాలు ఇవన్నమాట. ఓకే, ఈ బాల్ వాల్ మనం ఎక్కడ యూజ్ చేస్తామంటే, మనం ఇంటి పైన వాటర్ ట్యాంక్స్ దగ్గర ఇటువంటి బాల్ వాల్స్ యూజ్ చేస్తాం. అండ్ ఎక్కడైనా బోర్ అలాంటి ప్లేస్లలో ఇటువంటి బాల్ వాల్స్ యూజ్ చేస్తాం. ఓకేనా ఫ్రెండ్స్? ఇప్పుడు దీని గురించి మీకు సింపుల్గా ఎక్స్ప్లెయిన్ చేస్తాను. దీన్ని 2 పీస్ బాల్ వాల్ అంటాం. ఎందుకు 2 పీస్ బాల్ వాల్ అంటే మీకు ఆల్రెడీ అర్థమైపోయి ఉంటుంది. 2 పీసెస్ కలిపి ఒకటిగా చేస్తారు కాబట్టి 2 పీస్ బాల్ వాల్ అంటారు. ఇక్కడ ఇక్కడ ఫీమేల్ థ్రెడ్, ఇక్కడ మేల్ థ్రెడ్. ఈ థ్రెడ్స్ లీక్ అవ్వకుండా ఉండడానికి థ్రెడ్ సీలెంట్ అనేసి ఒక లిక్విడ్ని వాడతామన్నమాట. దానివల్ల ఇక్కడ లీక్ అనేవి జరగవు. ఓకేనా ఫ్రెండ్స్? ఇక్కడ వైట్ కలర్ ఉంది కదా, ఆ వైట్ కలర్ దాన్ని PTFE అంటాం. ఇది ఒక టైప్ ఆఫ్ ప్లాస్టిక్ మెటీరియల్ అనేది చెప్పచ్చు. ఓకే, పాలీటెట్రా ఫ్లూరో ఎథిలిన్, దీని ఫుల్ ఫామ్ అన్నమాట, PTFE షార్ట్కట్లో. ఓకేనా ఫ్రెండ్? ఇక్కడ మనం స్టెమ్ చూసుకుంటే ఇక్కడ వాషర్స్ ఇచ్చారు, 2 వాషర్స్, రబ్బర్ వాషర్స్ ఇచ్చారు. ఓకే, ఈ స్టెమ్కి ఇక్కడ ఒక కీ లాగా ఇచ్చారన్నమాట. ఈ కీ ఎందుకు ఇచ్చారంటే, ఇక్కడ మనం ఈ బాల్ ఉంది కదా, ఈ బాల్కి ఒక వే ఇచ్చారు, గైడ్ వే, స్లైడ్. సో అందులో ఈ కీ అనేది ఇక్కడ ఇలా సిట్ అవుతుంది. ఇలా సిట్ అవ్వడం వల్లనే మనకు ఆపరేట్ చేయడానికి ఈజీగా ఉంటుంది. ఓకేనా ఫ్రెండ్స్? బాల్ చూసారా? బాల్ ఈ విధంగా ఉంటుంది. 1 డైరెక్షన్ త్రూ హోల్ ఉంటుంది, 1 డైరెక్షన్ క్లోజ్ అన్నమాట. ఓకే, ఇక్కడ మీరు చూసుకుంటే ఇది ఈ విధంగా ఉంటుంది కదా. ఇక్కడ మీకు ఒక నాబ్ ఇచ్చారు. ఇది ఎందుకంటే మనకి ఆపరేషన్ అనేది యాజ్ ఇట్ ఈజ్ 90 డిగ్రీస్లో జరుగుతూ ఉంటుంది. 90 డిగ్రీస్లో ఓపెన్, 90 డిగ్రీస్లో క్లోజ్. ఓకేనా ఫ్రెండ్స్? యాజ్ ఇట్ ఈస్గా 90 డిగ్రీస్లో ఈ నాబ్ అనేది ఇస్తారు. ఈ వాల్వ్ని మనం బాల్ వాల్వ్ అనొచ్చు, లేకపోతే 2 డైరెక్షనల్ వాల్వ్ అనొచ్చు. దీన్ని మనం ఎందుకు 2 డైరెక్షన్ వాల్వ్ అంటామంటే, ఇక్కడ మీరు చూసుకుంటే మీకు ఎటు సైడ్ కూడా ఇన్పుట్ అవుట్పుట్ అని ఎక్కడ రాయలేదన్నమాట. సో ఫ్రెండ్స్, మీరు ఇటు సైడ్ నుంచి ఇన్పుట్ అయినా ఇవ్వచ్చు, ఇటు సైడ్ నుంచి అయినా ఇన్పుట్ ఇవ్వచ్చు. అంటే మన వాటర్ సోర్స్ మేజర్ ఇటు నుంచి ఇచ్చినా ఇలా వచ్చేస్తాయి, లేకపోతే ఇటు నుంచి ఇచ్చినా ఇలా ఇచ్చేస్తాయి. సేమ్ సైజ్ కాబట్టి అవుట్పుట్ ఇన్పుట్ అనే డిఫరెన్స్ ఏం లేదు దీనికి. అందువల్ల దీన్ని మనం 2 డైరెక్షన్ బాల్ వాల్వ్ అని చెప్పచ్చు. ఓకేనా ఫ్రెండ్స్? ఇక్కడ మీరు చూస్తున్నారు కదా, ఇది కూడా యాజ్ ఇట్ ఈస్ సేమ్ అన్నమాట. ఇది కూడా బాల్ వాల్వే. మీకు ఇది చూపిస్తాను.
ఇది కూడా బాల్ వాల్వ్ అన్నమాట. ఇది కొంచెం ఇది క్లోజ్, ఇది ఓపెన్. ఇది కొంచెం హార్డ్గా ఉంటుంది, ఎందుకంటే ఇటువంటి బాల్ వాల్వ్స్ హై ప్రెజర్స్ గ్యాసెస్ యూజ్ చేస్తాం కదా, హై ప్రెజర్ గ్యాసెస్, హై ప్రెజర్ లిక్విడ్స్, ఇటువంటివి మనం యూజ్ చేసే ప్లేస్లలో ఇటువంటి బాల్ వాల్వ్స్ అయితే యూజ్ చేస్తాం ఫ్రెండ్స్. మీరు చూసుకోవచ్చు 3000 PSI అన్నమాట ఇది. ఓకేనా, ఇది కొంచెం కాస్ట్లీ ఫ్రెండ్స్. మనం రెగ్యులర్గా ఇంటి వరకు అయితే ఇటువంటి బాల్ వాల్వ్స్ యూజ్ చేస్తాం. ఓకేనా, ఇది 2 pieces బాల్ వాల్వ్, ఇది 3 pieces బాల్ వాల్వ్. సింగిల్ పీస్ బాల్ వాల్వ్ నాకు దొరకలేదు, సో నెక్స్ట్ టైం దొరికితే దాన్ని మీకు చూపిస్తాను. ఓకేనా ఫ్రెండ్స్, ఇందులో భాగాలు ఇవి అన్నమాట. దీని వర్కింగ్ ప్రిన్సిపల్ ఏంటి, వర్క్ ఎలా అవుతుందని మీకు తెలుసు. సో నార్మల్గా ఇది ఎప్పుడు డ్యామేజ్ అవుతుందంటే, మనకు మనం ఇక్కడ వాటర్ సప్లై ఇచ్చామనుకో, వాటర్లో సెగ్మెంట్స్ ఉంటాయి, అంటే మట్టి, రస్ట్ ఇలాంటివి ఉంటాయి. ఎప్పుడు ఇది నాన్ స్టాప్గా ఓపెన్లోనే ఉంటుంది, మనం ఎప్పుడు క్లోజ్ చేయం. ఎప్పుడో ఒకసారి ఏదైనా డ్యామేజ్ అయినప్పుడు మాత్రమే, పైప్స్ డ్యామేజ్ అయినప్పుడు మాత్రమే వీటిని క్లోజ్ చేస్తాం, లేకపోతే ఎప్పుడు ఓపెన్లో ఉండదు. ఒక ఫ్లో అనేది జరుగుతూనే ఉంటుంది. సో అలా జరుగుతున్నప్పుడు ఫ్రిక్షన్ వల్ల, అంటే మట్టి అది వస్తూ రాసుకుంటూ ఇక్కడ సెటిల్ అయ్యే ఛాన్సెస్ ఉంటుంది. సో అలా సెటిల్ అయిన మట్టి అక్కడే ఉండిపోయి ఒక రస్ట్ కింద ఫామ్ అవుతుంది అన్నమాట. ఇప్పుడు అవుట్ సైడ్ అట్మాస్ఫిరిక్లో ఉన్న ఆ తేమ ఏదైతే ఉందో దీని మీద పడటం వల్ల అది అక్కడ సిట్ అయిపోయి ఒక రస్ట్ని క్రియేట్ చేస్తాయి. ఇలా రస్ట్ అయిన తర్వాతనే ఇటువంటి బాల్ వాల్వ్స్ అయితే డ్యామేజ్ అవుతాయి అన్నమాట. అదర్వైజ్ డ్యామేజ్ అయ్యేదైతే చాలా తక్కువ. ఇది నార్మల్గా ఒక 5 to 8 years వరకు అయితే ఒక బాల్ వాల్వ్ని యూజ్ చేసుకోవచ్చు. ఇది ఏమన్నా లోపల డ్యామేజ్ అయితే మోస్ట్లీ వాషర్సే పోతాయండి. ఈ వాషర్స్ మనకు వెళ్ళి మార్కెట్లో అయితే తీసుకొని రీప్లేస్ చేసుకోవచ్చు. మీరు చూసారు కదా, దీన్ని చాలా సింపుల్గా ఓపెన్ చేసుకొని మనం రిపేర్ అయితే చేసుకోవచ్చు. ఇప్పుడు మీరు దీన్ని ఎలా ఫిట్ చేయాలంటే, ఈ స్టెమ్ ఉంది కదా, ఫస్ట్ ఈ స్టెమ్ని, ఇది అవుట్ సైడ్ వస్తుంది కాబట్టి, సో దీన్ని లోపలికి ఇలా ఈ థ్రెడ్ లోపలికి వేస్తే ఇలా అయిపోతుంది అన్నమాట. ఓకే, ఇలా సిట్ అయిపోతుంది. ఇలా సిట్ అయిపోయిన తర్వాత దీన్ని 90 degrees స్ట్రైట్గా ఉంచుకోవాలి, ఎందుకంటే ఈ బాల్ వెళ్ళి అక్కడ కూర్చోవాలంటే ఇది 90 degrees స్ట్రైట్గా ఉండాలి. ఇప్పుడు మీకు ఈ స్లాట్ కానొస్తుందా, ఈ స్లాట్లో దాన్ని అయితే కూర్చోబెట్టాలన్నమాట. ఓకే, కొంచెం సాఫ్ట్గా ఉంటుంది కాబట్టి చేయి జారిపోతుంది. ఓకే, ఈ స్లాట్ ఉంది కదా, ఈ స్లాట్లో దాన్ని కూర్చోబెట్టాలి. ఇప్పుడు మీరు చూసుకుంటే అది వెళ్ళి అక్కడ కూర్చుంది అనమాట. ఓకేనా, ఇలా కూర్చున్న తర్వాత ఈ కనెక్టర్ ఉంది కదా, దీన్ని మనం ఇక్కడ కనెక్ట్ చేసుకోవాలి. నార్మల్గా అయితే దీనికి మనం థ్రెడ్ సీలెంట్ అనేది యూజ్ చేసి కనెక్ట్ చేయాలి, అప్పుడే లీక్స్ అనేటివి జరగవు అనమాట. వాటర్ ఫ్లో జరుగుతున్నప్పుడు మనం ఇంటికి యూజ్ చేసేటప్పుడు థ్రెడ్ సీలెంట్ ఏం అవసరం లేదు, దీన్ని నార్మల్గా టైట్ చేసుకుంటేనే లీక్స్ అనేటివి జరగవు. ఓకే, ఎందుకంటే మనం వాటర్ ఫ్లోని కంటిన్యూస్గా ఫ్లో చేస్తూ ఉంటుంది కాబట్టి సో లీక్ అనేది తక్కువ. ఓకేనా ఫ్రెండ్స్, దీన్ని ఇలా టైట్ చేసుకోవాలి. ఆ తర్వాత దీన్ని ఇలా కనెక్ట్ చేసుకోవాలి. ఎప్పుడైనా దీన్ని ఇలా 90 degrees స్ట్రైట్గానే కనెక్ట్ చేసుకోవాలి. ఓకేనా, అప్పుడే మనకు ఆ డైరెక్షన్ అనేది యాజ్ ఇట్ ఈస్గా ఎగ్జాక్ట్గా వస్తుంది అన్నమాట. సో మీరు చూస్తే బాల్ క్లోజ్ అయింది, ఓపెన్ అయింది. ఆ తర్వాత దీన్ని ఇక్కడ క్లోజ్ చేసేసుకుంటే, ఇలా చేసిన దాన్ని ఫుల్గా స్పానర్స్తో టైట్ చేసుకోండి. అలా టైట్ చేసుకోవడం వల్ల ఇలా లూజ్ కనెక్షన్ ఉండదు, ప్రాపర్గా టైట్ చేసుకొని ఆ తర్వాత మీరు దీన్ని అయితే యూజ్ చేసుకోవచ్చు. ఓకే ఫ్రెండ్స్,
ఈ విధంగా అయితే బాల్ వాల్వ్ అనేది వర్క్ అవుతుంది. ఇది చాలా చీపర్ ప్రైస్ అన్నమాట మిగతా వాల్వ్స్తో కంపేర్ చేసుకుంటే. ఇవి ఏవే మెటీరియల్లో దొరుకుతాయంటే మనకు బ్రాస్ మెటీరియల్లో దొరుకుతుంది. ఇది ఇప్పుడు నేను మీకు చూపించింది స్టెయిన్లెస్ స్టీల్ మెటీరియల్ అనమాట. తర్వాత వచ్చి మనకు పీవీసీ దీనికన్నా చీపర్ అన్నమాట. బట్ ప్లాస్టిక్ మెటీరియల్స్ యూజ్ చేయడం కరెక్ట్ కాదు కాబట్టి ఇటువంటి ఎస్ఎస్ ఆర్ బ్రాస్ అయితే యూజ్ చేయండి. ఇన్ ఫ్యూచర్ బాగుంటుంది. ఓకేనా ఫ్రెండ్స్, ఇది 3 పీసెస్ బాల్ వాల్వ్. ఇది నెక్స్ట్ టైం చేసే వీడియోలో ఇది ఓపెన్ చేసి ఇది ఏ విధంగా ఉంది అన్న దాని గురించి మీరు తెలుసుకోవాలంటే కమెంట్ చేయండి. ఖచ్చితంగా ఈ వాల్వ్ అయితే ఓపెన్ చేసి చూపిస్తాను. ఇప్పుడు ఎందుకు ఈ వాల్వ్ ఓపెన్ చేయలేదంటే ఇది నార్మల్గా నాకు 1500 పడింది ఈ వాల్వ్. ఓకేనా ఫ్రెండ్స్, ఈ వాల్వ్ ఇప్పుడు ఓపెన్ చేయడం కరెక్ట్ కాదు. ఎందుకంటే యూస్ చేయకుండా ఈ వాల్వ్ ఓపెన్ చేసి డ్యామేజ్ చేయడం కరెక్ట్ కాదు. సో నెక్స్ట్ మీరు కమెంట్ చేయండి. మీ కమెంట్ ఈ వాల్వ్ ఓపెన్ చేయమని చెప్పారంటే ఖచ్చితంగా ఈ వాల్వ్ని అయితే ఓపెన్ చేస్తాను. ఓపెన్ చేసి ఇది ఏ విధంగా ఉందని మీకు ఎక్స్ప్లెయిన్ చేస్తాను. ఫ్రెండ్స్, ఈ వీడియో మీకు నచ్చినట్టయితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి. మరిన్ని వీడియోస్ కోసం సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.